నా పేరు శివన్, మీరు చూస్తున్నారు శివన్ కాన్సెప్ట్. సో ఫ్రెండ్స్, ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, అలాగే బెల్ ఐకాన్ క్లిక్ చేయండి. వీడియోలో పెట్టగానే మీకు అలా వచ్చేస్తుంది. సో ఫ్రెండ్స్, ఇవాళ వీడియోలో వచ్చేసి మనకి మెయిన్స్ ఉన్నాయి కదా, ఏబిపిఎస్సి గ్రూప్ 1 మెయిన్స్. సో దాంట్లో మనకి పేపర్ 1, 2, 3, 4 అలా మనం వచ్చి డిస్కస్ చేసుకున్నాం. మామూలుగా వచ్చేసి ఏ సిలబస్ ఉంటుందని. సో పేపర్ 1లో ఎస్ఏ ఉంటుంది, తర్వాత పేపర్ 2లో వచ్చేసి మనకి హిస్టరీ, జాగ్రఫీ ఉంటాయి. సో తర్వాత పేపర్ 3లో వచ్చేసి మనకి పాలిటీ, గవర్నెన్స్, ఎథిక్స్. సో పేపర్ 4 వచ్చి ఎకానమీ, పేపర్ 5లో ఇలా వచ్చి మనకి సైన్స్ అండ్ టెక్నాలజీ ఇలా ఉంటాయన్నమాట. కానీ వీటి మధ్యలో వచ్చేసి మనకి లాంగ్వేజ్ పేపర్స్ ఉంటాయి. ఇది వచ్చేసి వెరీ వెరీ ఇంపార్టెంట్ మనకి. సో ఇవి ఎంత బాగా రాసినా కూడా లాంగ్వేజ్ పేపర్లో మనం క్వాలిఫై కానప్పుడు సో అర్హత అనేది మనం సంపాదించాలన్నమాట. అక్కడ అది లేనప్పుడు మనం వచ్చేసి కంప్లీట్గా మన వ్యర్థమన్నమాట. మొత్తం ఇది రాసిన మొత్తం మనకు వచ్చేసి వ్యర్థం అయిపోద్ది. సో ఆ లాంగ్వేజ్ పేపర్స్ ఏమున్నాయంటే మనకి తెలుగు, ఇంగ్లీష్ ఉందన్నమాట. సో తెలుగు, ఇంగ్లీష్ ఉంది. సో ఈ సంవత్సరం సిలబస్ కూడా చేంజ్ చేశారు కాబట్టి మనకి తెలుగు అనే దాన్ని కూడా పెట్టారనమాట. సో ఇంతకుముందు ఇంగ్లీష్ ఉన్నది. సో ఇవాళ వచ్చేసి నేను ఆ లాంగ్వేజ్ పేపర్లో ఇంగ్లీష్ పేపర్ గురించి మనం డిస్కస్ చేసుకుందాం క్లియర్గా. వచ్చేసి ఎలా ఉన్నాయి పేపర్స్, ఎలా ఉన్నాయి, దాంట్లో ఏ టాపిక్స్ ఉంటాయి, ఎలా అడుగుతారు, దాని గురించి ఎన్ని మార్క్స్ రావాలి, ఇలా చూసుకుందాం. సో మనకి ప్రీవియస్ పేపర్లో చూసుకున్నట్లయితే ప్రీవియస్ పర్సంటేజ్ ప్రకారం ఎంతమంది తీస్తున్నారు, అది 1:50 ప్రకారం, 1:12 ప్రకారం అని ప్రీవియస్ చూసుకుంటే మనకు వచ్చేసి కొన్ని పర్సంటేజ్ ఆఫ్ మార్క్స్ ఉన్నాయి అనమాట. ఇవి వచ్చేసి మన కేటగిరీస్ వైస్ ఉండేది. మనకు వచ్చేసి జనరల్, ఓబీసీ, ఎస్సీ, ఎస్టీలా ఉండేది అనమాట. పర్సంటేజ్ 40%, 35 అలా 30 అలా ఉండేది. సో ఈ ఇయర్ వచ్చేసి మనకి చేంజ్ చేశారు కాబట్టి మనకి 1:12 కాకుండా 1:50 అలా 1:12 ఎలా తీస్తున్నారు కాబట్టి మనకి ఎంతవరకు పర్సంటేజ్ ఉంటుందని మనకి ఇంకా పూర్తిగా అనేది ఒక క్లారిటీ అనేది ఇవ్వలేదన్నమాట. సో కాబట్టి ఆ పర్సంటేజ్ అనేది మనం పక్కన పెడితే ఇవాళ టాపిక్స్ ఏమున్నాయి మనం క్లియర్గా డిస్కస్ చేసుకుందాం. టాపిక్స్ చూసుకుంటే మనకి ఆటోమేటిక్గా మనకి పర్సంటేజ్ అనేది తర్వాత మనకి తెలిసినా ఓకే అనమాట. సో ఇప్పుడు టాపిక్స్ చూసుకుందాం ఒక్కొక్కటి. సో ఫస్ట్ ఇంగ్లీష్ పేపర్ గురించి మనం డిస్కస్ చేసుకుంటున్నాం. ఇంగ్లీష్ పేపర్లో వచ్చేసి మనకి ఫస్ట్ 2 ఎస్ఏస్ ఇస్తారు ఫ్రెండ్స్. మనకు వచ్చేసి ఎస్ఏలు ఇస్తారు, వాటికి వచ్చేసి ఆన్సర్ అనేది మనం రాయాలన్నమాట. సో ఎస్ఏకి ఆన్సర్ అనేది రాయాలి. సో అలాగే నెక్స్ట్ వచ్చేసి ఒక ఎస్ఏ ఇస్తారు అన్నమాట. కంప్లీట్గా ఒక పెద్ద ఎస్ఏ ఇస్తారు. ఆ ఎస్ఏ వచ్చేసి చిన్న చిన్న క్వశ్చన్స్ ఇస్తారు. మనం 10th క్లాస్లో 9th క్లాస్ అక్కడ ఇంగ్లీష్లో రాస్తుంటాం కదా, మినిమం ఇంగ్లీషు. సో ఈ ఇంగ్లీష్ పేపర్ అనేది మనకి లాంగ్వేజ్ పేపర్ 10th స్టాండర్డ్లో ఉంటుంది అనమాట. మనకి 9th, 10th స్టాండర్డ్ ఇంగ్లీష్ అనేది బేసిక్ ఇంగ్లీష్ అనేది ఉంటుంది అనమాట. సో నెక్స్ట్ వచ్చేసి మనకు ఒక పెద్ద ప్యాసేజ్ ఇస్తారు, ఒక ప్యాసేజ్. సో దాని కింద కొన్ని క్వశ్చన్స్ అనేవి ఇస్తారనమాట. వాటికి మనము ఆన్సర్ అనేది ప్యాసేజ్ చదివి వాటికి ఆన్సర్స్ అనేవి రాయాలి. ఆన్సర్ కూడా మనకి ప్యాసేజ్లోనే ఉంటుంది, అది రాయడం అనమాట. అంటే 10th క్లాస్ స్టాండర్డ్ ఉంది కదా, అలా 10th స్టాండర్డ్లో. సో నెక్స్ట్ చూసుకుంటే మనకి ఇంకో పెద్ద ప్యాసేజ్ ఇస్తారు, దాన్ని ప్రిసైజ్ రాయాలన్నమాట. మనం వచ్చేసి ప్రిసైజ్ రాయాలి. ప్రిసైజ్ అంటే ఏంటంటే మనకి ఒక ఇచ్చిన పారాగ్రాఫ్ని 1/3 చేయడం అనమాట. సో 3 భాగాలు వివరించి ఒక భాగంలోనే మొత్తం ప్యాసేజ్ మనం రాయడం అనమాట. సో ఇది వచ్చేసి మనకి యూపీఎస్సీ మెయిన్స్ అయి ఉన్నాయి కదా, ఎన్డీఏ, సిడిఎస్ ఇట్లాంటి ఎగ్జామ్స్ ఉంటాయి కదా. సో సిఏపిఎఫ్, యూపీఎస్సీ వాటిలో ఎక్కువ అడుగుతుంటారు అనమాట ప్రిసైజ్ ఇట్లాంటివి. సో ఇచ్చిన వాటిని ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకు వచ్చేసి కంప్లీట్గా 100 వర్డ్స్ ఇచ్చారనుకోండి, దాన్ని 33 వర్డ్స్గా రాయాలి. అలా అనమాట ప్రిసైజ్ అనేది అలా రాయాలి. అది కూడా ఇంపార్టెంట్. అంటే మీనింగ్ అనేది మారకూడదు, ప్యాసేజ్కి సింపుల్గా మనం వచ్చేసి అలా ఇవ్వాలి. అదొకటి ఇంపార్టెంట్. ఇంకోటి వచ్చేసి మనకి ఇంపార్టెంట్ థింగ్ ఏంటంటే మనకు వచ్చేసి కొన్ని సెంటెన్సెస్ ఇస్తారన్నమాట. వాళ్ళు సెంటెన్స్ ఇస్తారు, అవి తప్పుగా ఇచ్చి ఉంటారు, వాటిని మనం కరెక్ట్ చేయాలి. సెంటెన్స్ ఉంటాయి కదా మనకి, ఒక పదాలతో ఉన్న సెంటెన్స్ అనేది ఉంటుంది. ఐ విల్ గో టు మార్కెట్ అని ఉంటుంది. అక్కడ ఏదైనా మిస్టేక్స్ ఉన్నప్పుడు దాన్ని మనం సరిదిద్ది రాయాలన్నమాట. మీనింగ్ అనేది మారకుండా సరిదిద్దాలి. ఇట్లాంటి టైప్ ఆఫ్ క్వశ్చన్స్ కూడా మనల్ని అడుగుతుంటారు. ఇంకా తర్వాత చూసుకుంటే మనం వచ్చేసి సినోనిమ్స్ అంటే తెలుగులో పర్యాయ పదాలు. అంటే ఒక పదానికి ఇంకో మీనింగ్ వచ్చేదన్నమాట. మనకు వచ్చేసి ఇలా అడుగుతుంటారు. ఇప్పుడు భూమి అన్నారు, పొడమి, భూమి అట్లా ఉంటాయి కదా, అలా అనమాట. పర్యాయ పదాలు ఇంగ్లీష్లో ఇస్తారు, ఇంగ్లీష్లో రాయాలన్నమాట. సో నెక్స్ట్ వచ్చేసి యాంటోనిమ్స్ అంటే వ్యతిరేక పదాలు. సో పదానికి వ్యతిరేకం ఉండవు, అలా ఇది కూడా మనం చూసుకోవాలి. స్పీడ్ అన్నాడు, లో, హై, లో ఇట్లా ఉంటాయి కదా మనకు వచ్చేసి, అట్లా అవి కూడా చూసుకోవాలన్నమాట. మనకు వచ్చేసి అప్పు, బాటము ఇలా ఉంటాయి కదా, స్వీటు, మనకు హాట్ ఇలా ఉంటాయి కదా మనకు వచ్చేసి, అవి కూడా చూసుకోవాలన్నమాట. మనం వచ్చేసి ఇట్లాంటి ఇంపార్టెంట్ థింగ్స్ అని మనము చూసుకోవాలి. ఇవి యాంటోనిమ్స్, సినోనిమ్స్ అనేవి కూడా మనకి ఇంపార్టెంట్. సో తర్వాత మనం కొంచెం ముందుకు వెళ్తే వాయిసెస్ ఉంటాయి కదా మనకి, డైరెక్ట్ వాయిస్ ఇలా ఉంటాయి కదా, అవి కూడా సెంటెన్స్ ఇచ్చేసి మీనింగ్ అనేది డైరెక్ట్ వాయిస్ మెన్షన్ చేసి సెంటెన్స్ మీనింగ్ మారకూడదు. మనము చేంజ్ చేసేది సెంటెన్స్ మీనింగ్ అనేది మారకుండా ఇవ్వాలన్నమాట. సో తర్వాత ఇంకొక సెక్షన్లో మనం చూసుకుంటే ఏం చేస్తారంటే అక్కడ వచ్చేసి కొన్ని ప్రిపోజిషన్స్ అనేవి ఇవ్వమంటారు. అప్పుడు వచ్చేసి మనము అఫ్రైడ్ ఆఫ్ అలా యూజ్ చేస్తుంటాం కదా, ఆఫ్, ఫర్, అప్పు ఇలా యూజ్ చేస్తుంటాం కదా ప్రిపోజిషన్స్. అవి కూడా మనకి చాలా ఇంపార్టెంట్ అనమాట. ప్రిపోజిషన్స్ కూడా మనకి ఇస్తారు. ఇంకోటి వచ్చేసి కొన్ని సెంటెన్స్ ఇస్తారు, వాటి టెన్సెస్ ఉంటాయి కదా, కాలాన్ని చేంజ్ చేయమంటారు. కానీ సెంటెన్స్ మీనింగ్ అనేది అలా ఉండాలి. అంటే సెంటెన్స్ మీనింగ్ అలానే ఉండాలి, కాలాన్ని చేంజ్ చేయమంటారు. అంటే వెర్బ్స్ని కొన్ని, అంటే అది భూతకాలంలో ఉందా, భవిష్యత్ కాలంలో ఉందా. సో ఇలాంటివి కూడా మనకి ఈ ఇంగ్లీష్ పేపర్లో అడుగుతూ ఉంటారు. సో ఇంకా మనం చూసుకుంటే వచ్చేసి కొన్ని సెంటెన్సెస్ ఇస్తారు, ఒక సెంటెన్స్ ఇస్తారనమాట. దానికి సింగిల్ వర్డ్లోనే ఆ సెంటెన్స్ని చెప్పమంటారు. సింగిల్ వర్డ్లో చెప్పమంటారు. అది ఎలా ఉంటుందంటే మనకి ఒక పెద్ద సెంటెన్స్ ఇస్తారు. సో దాని వచ్చేసి సింగిల్ వర్డ్లోనే చెప్పమంటారు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకు వచ్చేసి ఒక ధరలు వచ్చేసి ఒకనొక టైంలో పెరిగిపోయాయి అంటాం. దాన్ని మనం సింపుల్గా ఏమంటాం, ఇన్ఫ్లేషన్ అంటాం. సో అట్లాంటివి కూడా మనల్ని అడుగుతూ ఉంటారనమాట. సో ఇది కూడా మనకి చాలా ఇంపార్టెంట్. ఇట్లాంటి వర్డ్స్ అనమాట. ఒక సెంటెన్స్లు ఇస్తారు కొన్ని, వాటికి వచ్చేసి సింగిల్ వర్డ్, ఒకే వర్డ్ ఉంటుంది దాని మీనింగ్. ఆ వర్డ్ని మనం రాయాలన్నమాట. అది కూడా మనకి చాలా చాలా ఇంపార్టెంట్. ఇంకోటి వచ్చేసి ఒక పారాగ్రాఫ్ ఇస్తారు. దాంట్లో వచ్చేసి ఆ పారాగ్రాఫ్
పారాగ్రాఫ్ మొత్తానికి ఒక టైటిల్ అనేది మనము ఇవ్వాలి. ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ ఇంగ్లీషు 10th స్టాండర్డ్లో వచ్చేసి మనకి ఉంటాయన్నమాట. ఇవన్నీ మనము చిన్నప్పుడు చేస్తుంటాం అనమాట. ఇప్పుడు 10th క్లాస్ 9th స్టాండర్డ్లో వచ్చేసి మనము ఇవన్నీ ఇంగ్లీషు స్టాండర్డ్ ఇంగ్లీష్ అనమాట, చిన్నవి. సో యాంటోనిమ్స్ కావచ్చు, సినోనిమ్స్ కావచ్చు, సో ఇవి ప్రిపోజిషన్స్ కావచ్చు, సో నెక్స్ట్ వచ్చేసి మనకి పార్ట్ ఆఫ్ స్పీచెస్ కావచ్చు. సో ఇంకా వచ్చే పారాగ్రాఫ్స్ ఉంటాయి కదా, పారాగ్రాఫ్లో వచ్చేసి మనం ఆన్సర్స్ కింద క్వశ్చన్స్ ఇస్తారు, వాటికి రాయడం. సో ఎస్ఏస్ ఉంటాయి. సో పేపర్ అనేది చాలా ఈజీగా ఉంటుంది. సో మినిమం స్టాండర్డ్ ఆఫ్ ఇంగ్లీష్ ఉంటుంది అనమాట. ఎందుకంటే తెలుగు మీడియం వాళ్ళు కూడా ఈ పేపర్ అనేది ఆన్సర్స్ అనేవి క్వశ్చన్స్ మన ఎగ్జామ్స్ రాస్తుంటారు కదా మెయిన్స్. సో కాబట్టి అవి తక్కువ ఉంటాయి అనమాట, అవి కూడా మనము చూసుకోవాలి. సో ఇంకా వచ్చేసి మనం చూసుకుంటే ఈ సెంటెన్స్ ఉంటాయి కదా, సెంటెన్స్ ఫ్రేమింగ్ ఉంటుంది కదా, అది చాలా ఇంపార్టెంట్. ఎందుకంటే వాళ్ళు ఒక కోర్స్ అనేది చేంజ్ చేయమంటూ ఉంటారు. అవి ప్రిపోజిషన్స్ కావచ్చు. సో తర్వాత వచ్చేసి మనకి ఇంకా చూసుకుంటే పార్ట్ ఆఫ్ స్పీచెస్, డైరెక్ట్ వాయిసెస్, సో ఇలా కూడా మనకి ఉంటాయన్నమాట, అవి కూడా మనము చూసుకోవాలి. సో ఇంకా చూసుకుంటే లెటర్ రైటింగ్ కూడా ఉంటుంది అనమాట. లెటర్ రైటింగ్ కూడా చాలా ఇంపార్టెంట్. అది ఎలా ఉంటుందంటే మనకి లెటర్ రైటింగ్ వచ్చేసి మనకి ఇనాగ్రేషన్ లెటర్ రైటింగా, ఫేర్వెల్ ఉంటుంది కదా మనకి, అలాంటిది. సో వెల్కమ్, ఇట్లాంటి కొన్ని ఫంక్షన్స్ ఉంటాయి కదా, వాటి గురించి కూడా లెటర్ రైటింగ్ రాయమంటారు. ఫర్ ఎగ్జాంపుల్ ఒక ఆఫీస్ నుంచి ఒక ఎంప్లాయీని రిటైర్ అయ్యి వెళ్ళిపోతున్నప్పుడు ఫేర్వెల్ ఒక లెటర్ రాయమంటారు, ఫేర్వెల్ స్పీచ్ లాగా. సో నెక్స్ట్ వచ్చేసి వెల్కమ్ స్పీచ్ రాయమంటారు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏదైనా ఆఫీస్కి కొత్త వ్యక్తి వస్తున్నప్పుడు, లేదా మనకి కాలేజ్కి కొత్త స్టూడెంట్ వస్తున్నప్పుడు వెల్కమ్ స్పీచ్ రాయమంటారు కదా. సో అలా వెల్కమ్ స్పీచ్, తర్వాత వచ్చేసి ఫేర్వెల్ స్పీచ్, అలాంటి లెటర్ రైటింగ్ కూడా మనల్ని రాయమంటుంటారు. ఇంకా మనం యూపీఎస్సీ అటువంటి మెయిన్స్లో చూసుకుంటే అక్కడ రిపోర్ట్ రైటింగ్ అని కొన్ని ఉంటాయి. సో అలాంటివి కూడా అడుగుతుంటారు కదా. సో ఇవన్నీ ఇటువంటి కోకే వస్తాయి. ఇవన్నీ ఏంటంటే మనకి 10th స్టాండర్డ్ ఇంగ్లీష్ మీడియం అనమాట. సో ఇలాంటి క్వశ్చన్స్ అన్ని మనకి క్వాలిఫైయింగ్ పేపర్లో అడుగుతూ ఉంటారు. సో కాబట్టి ఈ పేపర్ మనం అస్సలు కేర్లెస్ చేయకూడదు, ఇది బాగా ప్రిపేర్ అవ్వాలి. సో దీంతో పాటు మనకి తెలుగు మీడియం పేపర్ కూడా ఉంది, దాన్ని కూడా నేను నెక్స్ట్ వీడియోలో వచ్చేసి నేను డిస్కస్ చేస్తాను క్లియర్గా. సో ఈ వీడియోలో ఉన్న టాపిక్స్ అన్ని మీరు వచ్చేసి క్లియర్గా ప్రిపేర్ అవ్వండి. సో అస్సలు కేర్లెస్ చేయొద్దు. ఈ జిఎస్ పేపర్స్, ఎస్ఏ పేపర్స్తో సహా ఇది కూడా ప్రిపేర్ అయ్యి, సో దీంట్లో కూడా మనం క్వాలిఫై అయితేనే మన యొక్క మార్క్స్కి, మనం హార్డ్ వర్క్కి, అలాగే మనకు వచ్చిన మార్క్స్కి న్యాయం జరుగుతుంది అనమాట. లేకుంటే మనము జిఎస్లో ఎన్ని మార్క్స్ వచ్చినా కూడా వృధా అయిపోద్ది. సో వీటిల్లో కూడా కొంతమంది ఫెయిల్ అవుతూ ఉంటారు. కాబట్టి ఇది చాలా కేర్ఫుల్గా తీసుకుని, కేర్లెస్ చేయకుండా ఇవి కూడా మీరు ప్రిపేర్ అవ్వండి. సో నెక్స్ట్ వీడియోస్లో వచ్చేసి నేను తెలుగు క్వాలిఫైయింగ్ పేపర్, రిమైనింగ్ ఎస్ఏ టాపిక్స్ లాంటివి ఉంటాయి కదా, అవి కూడా చేస్తాను అనమాట. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నన్ను సపోర్ట్ చేయండి. థ్యాంక్ యూ గైస్, ఆల్ ది బెస్ట్.